오늘은 기침과 가래 완화에 도움이 되는 과일 식재료와 실전 섭취법을 건강 중심으로 쉽고 간결하게 알려드리겠습니다. 구독하시면 더 많은 실전 건강 팁을 받아보실 수 있습니다. 기침과 가래는 호흡기 점막의 염증이나 과도한 점액 생성으로 생깁니다. 원인은 감기, 기관지염, 알레르기, 역류성 식도염 등 다양하므로 근본 원인 파악이 중요합니다. 증상이 있을 때는 점액을 묽게 하고 염증을 줄이며 점막을 진정시키는 식재료를 선택하는 것이 도움이 됩니다. 수분 보충과 휴식도 반드시 병행하세요. 첫 번째 추천 식재료는 생강입니다. 생강은 온열 작용과 항염 성분이 있어 따뜻한 생강차를 자주 마시면 점액 배출에 도움이 됩니다. 얇게 썬 생강을 뜨거운 물에 우려 꿀을 조금 넣어 드세요. 두 번째는 꿀입니다. 꿀은 목점막을 감싸 진정시키는 효과가 있어 기침 완화에 유용합니다. 세 번째는 레몬라임 같은 감귤류입니다. 비타민C와 구연산이 있어 점액 배출과 면역 보조에 도움이 됩니다. 따뜻한 물에 레몬즙과 꿀을 넣어 마시면 목 진정과 수분 보충을 동시에 할 수 있습니다. 네 번째는 타트체리와 베리류입니다. 항염 항산화 성분이 풍부해 염증 반응을 줄이는데 도움을 줄 수 있습니다. 주스나 스무디 형태로 소량 섭취하면 편리합니다. 다섯 번째는 바나나와 조리한 사과 같은 부드러운 과일입니다. 점막을 자극하지 않고 영양을 공급하므로 목이 아플 때 섭취하기 좋습니다. 특히 조리한 사과 소스는 소화도 쉽습니다. 여섯 번째는 유자대추 생강차 같은 전통차입니다. 따뜻한 허브차는 기도 점막을 촉촉하게 하고 일시적 기침 완화에 효과적입니다. 카페인 함량이 낮은 차를 선택하세요. 단백질 보충도 회복에 중요합니다. 닭가슴살, 흰살 생선, 계란 등 소화가 쉬운 단백질을 따뜻한 죽이나 스프 형태로 섭취하면 회복을 돕습니다. 섭취 팁으로는 음료는 너무 뜨겁지 않게 따뜻한 정도로 마시고 꿀, 레몬, 생강 조합을 하루 2-3회 정도로 나누어 섭취하세요. 주스는 무가당 제품을 선택하고 당 섭취 관리를 병행하세요. 피해야 할 식재료로는 지나치게 찬 음식, 탄산음료, 매운 음식, 과도한 유제품, 기름진 튀김류입니다. 이들은 점액을 짙게 하거나 점막 자극을 유발할 수 있습니다. 알레르기 병력이 있거나 기침이 2주 이상 지속되면 반드시 전문의 진료를 받으십시오. 숨가쁨, 고열, 혈담이 나타나면 즉시 응급실을 방문하세요. 마지막으로 실전 레시피 하나 따뜻한 물 200ml에 생강 얇게 2조각, 레몬즙 1큰술, 꿀 작은 술을 넣어 천천히 마시기. 기침이 심할 때 하루 2-3회 시도해보세요. 작은 습관과 적절한 식재료 선택으로 기침과 가래 관리에 도움을 받을 수 있습니다. 증상이 오래가거나 악화되면 전문가와 상의하시기 바랍니다. 도움이 되셨다면 구독, 좋아요 부탁드립니다. 감사합니다.